여러분 안녕하세요. 욱TV 12일차 탭볼 챌린지 가도록 하겠습니다. 벌써 12일차인데요. 12일차 어떻게 보면 길고 어떻게 보면 짧은 시간, 그리고 이제 좀 있으면 이제 중간 타임이 돌아오죠. 15일. 일단은 10개 넘어가니까 힘들다, 이것보다는 조금 더 익숙해진 느낌이 있어요. 대신에 약간 집중하지 못하면 이렇게 조금 이렇게 엇나간다, 이런 느낌이 조금 있고요. 어쨌든 꾸준히 시청해 주셔서 대단히 감사드립니다. 여러분들도 한번 해보세요. 생각보다 빡세요. 자, 바로 가보도록 하겠습니다. 양손 12개 갑니다. 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟, 아홉, 열, 하나, 둘, 예스. 뭐 양손은 이제 뭐 가볍죠. 왼손 가보도록 할게요. 갑니다. 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟, 아홉, 열, 하나, 둘, 와, 대박이에요. 이제 한 손도. 자, 바로 가보도록 하겠습니다. 오른쪽 12개. 역시 오른손이 약간 하자가 있는 느낌. 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟, 아홉, 열, 하나, 둘. 자, 여러분들 바로 했습니다. 12일차인데 시간이 굉장히 단축되는 느낌이에요. 여러분들의 응원 덕분인 것 같습니다. 자, 감사드리고요. 내일은 13일차입니다. 구독과 좋아요, 댓글에 알람 설정까지 부탁드리겠습니다. 이것도 조금 자연스러워졌죠? 빠이빠이.